పితా పుత్ర పవిత్ర ఆత్మనామమున ఆమేన్. ప్రియ స్నేహితులారా, మీ అందరికీ దేవుని యొక్క ఆశీస్సులను తెలియజేస్తూ ఈనాడు తల్లి శ్రీ సభ మళ్ళందరినీ కూడా దివ్యబలి పూజ పట్టణాల ధ్యానాంశానికి ప్రేమతో ఆహ్వానిస్తూ ఉంది. సెప్టెంబర్ 18వ తారీఖు సోమవారం 2023వ సంవత్సరం. ఈనాటి దివ్యబలి పూజ పట్టణాలు పునీత పౌలు తిమోతికి రాసిన మొదటి లేఖ 2వ అధ్యాయము 1వ వచనము నుండి 8వ వచనం వరకు, లూకాసు వార్త 7వ అధ్యాయము 1వ వచనం నుండి 10వ వచనం వరకు ఈనాటి దివ్యబలి పూజ పట్టణాలు క్షుణ్ణంగా ధ్యానిస్తూ ప్రభుని యొక్క దీవెనలు పొందుకుందాం. యేసు బోధించడం ముగించి కపెర్నహూము చేరెను. అక్కడ ఒక శతాధిపతి ప్రియమైన దాసుడు ఒకడు వ్యాధితో బాధపడుచు మరణావస్థలో ఉండెను. ఆ శతాధిపతి యేసును గూర్చి విని యూదుల పెద్దలను ఆయన యొద్దకు పంపి తన దాసుని స్వస్థపరపమని కోరెను. వారు యేసును సమీపించి, ఆ శతాధిపతి తమ అనుగ్రహమునకు యోగ్యుడు, అతడు మన జాతిని ప్రేమించువాడు, మన కొరకు స్వయంగా ప్రార్థనా మందిరము నిర్మించినవాడు అని అనేక విధములా ప్రాధేయపడిరి. యేసు వారితో బయలుదేరెను. శతాధిపతి ఇంటికి అల్లంత దూరమున ఉండగానే అతడు తన మిత్రులను పంపి, ప్రభు, మీరు శ్రమ పడవలదు. మీరు నా ఇంట అడుగిడుటకు నేను యోగ్యుడను కాను. అందువలన మీ యొద్దకు వచ్చుటకు పాత్రుడను. మీరు శ్రమ పడవలదు. మీరు నా ఇంట అడుగిడుటకు నేను యోగ్యుడను కాను. అందువలన మీ యొద్దకు వచ్చుటకు పాత్రుడను కాను. మీరు ఒక్క మాట పలికినా చాలును, నా దాసుడు స్వస్థుడగును. నేనును అధికారం నాకు లోబడిన వాడను. నా చేతి క్రింద కూడా సైనికులు ఉన్నారు. ఒకనిని రమ్ము అనినా వచ్చును, మరి ఒకనిని పొమ్ము అనినా పోవును. నా దాసునితో ఇది చేయుము అని చెప్పిన వాడు దానిని చేయును అని మనవి చేసుకున్నాం. యేసు అది విని ఆశ్చర్యపడి తన వెంట వచ్చుట ప్రజానీకంను చూచి, ఇంతటి విశ్వాసమును నేను ఇజ్రాయేలీలలో సైతం చూడలేదు అని పలికెను. పంపబడిన వారు ఇంటికి వచ్చి దాసుడు స్వస్థుడై ఉండుటను చూచిరి. ధ్యానాంశం: యేసు ప్రభు కపెర్నహూములో శతాధిపతి సేవకుని స్వస్థత పరచుట గురించి సువార్త పాఠం చెబుతూ ఉంది. ఈ శతాధిపతి వైఖరిని గమనించడం చాలా ముఖ్యమైన విషయం. ఈ శతాధిపతి ప్రజలను ప్రేమిస్తూ తన పరిపాలన కొనసాగించారు. యూదులు ఈ విషయంపై సిఫార్సు చేయుటకు యేసుతో ప్రభు చెంతకు వచ్చి, అతను మన ప్రజలను ప్రేమిస్తున్నందున దేవుని అనుగ్రహమునకు యోగ్యుడని తెలిపారు. ప్రేమ లేని పాలకుడు పరిపాలించలేడు. అటువంటి పాలకుడు ప్రజలను క్రమశిక్షణలో పెట్టునేమో కానీ వారిని పాలించలేడు. ఈనాటి దైవార్చన పట్టణంలో ఒక మంచి క్రైస్తవుడు రాజకీయ నాయకుల కొరకు ప్రార్థించాలి అని తెలుపుతూ ఉన్నాయి. నాయకులు తమ ప్రజలను ప్రేమించాలని, వినయంతో ప్రజలకు సేవ చేయాలని బోధిస్తూ ఉంది. లూకాసు వార్త 7వ అధ్యాయం 1వ వచనం నుండి 10వ వచనం వరకు. శతాధిపతి వంటి వినయపూర్వకమైన పాలకులను మనకు ఇవ్వమని మనం దేవుని హృదయపూర్వకంగా ప్రార్థించాలి. ఈ శతాధిపతి యేసును తన వద్దకు రావడానికి తన శక్తి గురించి గొప్పగా చెప్పుకోవచ్చును, కానీ అతను వినయపూర్వకమైన వ్యక్తి కనుక ప్రభు, మీరు శ్రమ పడవలదు. మీరు నా ఇంట అడుగిడుటకు నేను యోగ్యుడను కాను అంటూ అదే వినయంతో మీరు ఒక్క మాట పలికినా చాలు, నా దాసుడు స్వస్థుడగును అని తన ఆశాభావాన్ని వ్యక్తం చేశాడు. ఇటువంటి మనోభావం లక్షణాలు ఒక పాలకుడికి ఎంతో అవసరం. సువిశేష పఠనం 2 సద్గుణాల గురించి మనకు బోధిస్తుంది.
దేవుని ప్రజలను పరిపాలించడానికి వినయం కలిగి ఉండటం, ప్రజలను ప్రేమించటం, మన నాయకుల కోసం ప్రార్థిద్దాం. తద్వారా వారు ఈ శతాధిపతి విశ్వాసాన్ని కలిగి మనలను చక్కగా పరిపాలించేలాగున వినయం, ప్రేమతో సేవ చేస్తూ యేసు ప్రభు బోధించిన నీతి, శాంతి, ఆనందం ఈ లోకంలోని ప్రజలందరికీ వారి ద్వారా అందేలాగున ప్రార్థించుదాం. మరి ఈనాడు ఈ యొక్క పూజాపల్లి పట్టణాలు ప్రతిరోజు దివ్య బలి పూజలో పాల్గొంటున్నప్పుడు సప్రసాదం స్వీకరించుటకు ముందు గురువు పలికే మాటలు, ఇదిగో సర్వేశ్వరుని దివ్య గొర్రెపిల్ల, ఈ విందుకు పిలువబడిన మనందరం ధన్యులం. ఈ మాటలు ఎంతో పవిత్రం కాగా ఆ దివ్య పలుకులకు సమాధానంగా, ప్రభువా, నీవు నా ఇంట వచ్చుటకు నేను అర్హుడను కాను, కానీ నీ ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును బదిలిచ్చే ఈ విశ్వాసమును వ్యక్తపరుస్తాం. నేటి సువిశేషంలో యేసు తన పరిచర్యలు ఎదురైన శతాధిపతి విశ్వాసానికి మంత్రముగ్ధుడై తన సేవకుని ఆరోగ్యం కొరకు పరితపించిన విధానాన్ని ప్రస్తుతించాడు. అధికారం కలిగి ఉండి యేసు వద్ద తన నిస్సహాయతను ప్రకటించి అసలు శిష్యులైన విశ్వాసానికి ప్రతీకగా నిలిచాడు. ఇటువంటి అమోఘమైన విశ్వాస పటిమకు బదులుగా యేసు స్వస్థతను మాత్రమే కాక ఆ శతాధిపతికి నూరంతల గౌరవాన్ని కల్పించాడు. ఈ శతాధిపతి వ్యక్తపరిచిన విశ్వాసాన్ని ప్రతిబింబింపచేస్తూ శ్రీ సభ స్వయాన అతని మాటలకు మన సమాధానాన్ని చేరుస్తూ దివ్య బలి మనలను యోగ్యులుగా తయారు చేయటానికి నిండు విశ్వాసముతో భక్తి ప్రపత్తులతో పాల్గొనమని ఆహ్వానిస్తూ ఉంది. మరొక వైపు ఏ శతాధిపతి ఆ ప్రాంతమందలి యూదులకు అండగా నిలిచి దేవాలయాన్ని నిర్మించుటలో తోడ్పడిన విధం తన సామాజిక స్పృహను ప్రస్ఫుటం చేస్తుంది. తన అధికారాన్ని వినయముతో అమలు చేసిన శతాధిపతి దైవభక్తి కలవానిగా, అధికారాన్ని సేవకు వినియోగించిన వ్యక్తిగా, ఆపదల్లో ఉన్న వారికి అభయహస్తంగా మారాడు. ఒక విదేశీయుని విశ్వాసాన్ని, అతని ఉనికిని మనకు పరిచయం చేసిన లూకా సువార్తికుడు విశ్వాసముతో జీవించటానికి జాతి, ప్రాంతం, దేశమనే ఎల్లలు ఉండబోవని కథోలిక విశ్వాస లోతులను, ప్రభావాన్ని మనకు తెలియజేస్తున్నాడు. మరి అటువంటి విశ్వాసాన్ని స్వీకరించిన మనం ఏ విధంగా జీవిస్తున్నామో ఆత్మ పరిశీలన చేసుకునే ముందు మన విశ్వాసాన్ని పునరుద్ధరించుకొని జీవించడానికి ప్రయాసపడదాం. ప్రియ స్నేహితులారా, మరి ప్రభువు మన హృదయంలోనికి వచ్చే ముందు మనం విశ్వాసం అనే గొప్ప వరంతో నింపుకోవాలి. ఆ విశ్వాసం లేకుండా ప్రభువుని మనం దర్శించలేము. పూర్ణ హృదయము, పవిత్ర హృదయము లేకుండా ప్రభువుని చూడలేము. మరి ఆ శతాధిపతి తన వినయం అనే వరంతో నింపుకుంటం వల్ల దేవుని యొక్క ప్రశంసను, దేవుని యొక్క వరాన్ని పొందుకున్నాడు. ఈనాడు మనం కూడా గొప్ప విశ్వాసాన్ని బలపరుచుకొని దేవుని అమితమైన ప్రేమతో ప్రేమిస్తూ విశ్వాసంలో ప్రయాణించుదాం. దయగల దేవుడు మన విశ్వాస ప్రయాణంలో తోడుగా నీడగా ఉండి నడిపించుదురుగాక. ఆమేన్. పితా, పుత్ర, పవిత్ర ఆత్మ నామమున ఆమేన్.